動物いろいろ。誰の声？誰の声？猫。誰の声？牛。誰の声？象。誰の声？カエル。誰の声？猿。誰の声？犬。誰の声？馬。誰の声？鶏。誰の声？羊。
誰の声？ライオン。誰の声？豚。誰の声？イノシシ。誰の声？狼。誰の声？ヤギ。誰の声？スズメ。最後まで見てくれてありがとう。